오늘 산에 와서 보니까 머리가 많이 난 것 같은데 네, 약을 얼마나 발랐어요? 지금 작년 9월 달부터인가 그 올백 75라는 그 바로나 제품을 발랐는데요. 생각보다 처음에는 이게 요즘 그 탈모 약품이 너무 많아가지고 믿음이 없어요. 믿음이 없는데 그때도 뭐 날까 하는 마음으로 한번 발라봤어요. 근데 발라봤는데 지금 한 6개월 뭐 9, 10, 11, 12, 1, 2 한 6개월 넘어 이제 6개월 정도 됐네요. 6개월 정도 됐는데 이 양쪽에서부터 머리가 전에는 이렇게 넓었었는데 이제는 머리가 양쪽에서 더 차가지고 올라와가지고 가운데만 약간 좀 부족할 겁니다. 가운데만 좀 없어 보여요 지금. 아니요, 양쪽이 정말로 풍성해졌고요. 가운데도 많이 있는 것 같아요. 그리고 머리가 예전에는 만지면 이렇게 꼭 실크가락을 만진 것처럼 실들도 아니에요. 하여튼 얼마나 약한지 만지면 빠질까 싶어서 만지기도 아까웠는데 요즘 만지면은 머리에 힘이 생겨가지고 머리도 이제 길어가지고 이렇게 올백으로 넘기고 있어요. 올백으로 넘기고 머리가 힘이 있으니까 올백으로 넘긴 거죠. 그리고 멋있어요. 아니 그럼 멋있다니까 감사합니다만은 그리고 주변에 그 지인들한테도 몇 사람 소개를 했어요. 이게 쉽게 남한테 소개하기 쉬운 약은 아니죠. 요즘에 그 주변에 그 탈모 약이 하도 종류가 많으니까 소개한다는 게 쉽지가 않은데 주변에 지인분들도 몇 사람 써보고 효과가 있다고 고맙다고 하더라고요. 꾸준히 근데 하여튼간 아무튼 뭐든지 한 6개월 이상은 발라야지 효과가 있을 것 같아요. 처음에 한 2개월, 3개월 할 때는 이거 계속 해야 되나 그런 마음도 있었거든요. 근데 꾸준히 하다 보니까 이렇게 효과를 좀 보고 있는데 머리가 기니까 또 자신감도 생겨요. 사실은 밖에 나가기도 이제는 기쁜 마음으로 나가고 이 눈썹도 좀 바르고 있고 눈썹도 바르고 수염도 발라요. 수염도 바르고 수염도 많이 났죠. 아무튼 아니 근데 옆머리는 정말로 많이 풍성해졌어요. 뒷머리는 원래 있었으니까. 옆머리는 이번에 하도 옆머리는 많아가지고 정말 많이 풍성해진 것 같아. 옆머리는 하도 많아가지고 가운데는 아직이고. 좀 쏙가냈어 이번에 좀 쏙가냈는데 옆머리는 진짜 옆에도 좀 발랐거든요. 같이 발랐어요. 옆머리도 쏙가냈는데 옆머리는 너무 많아요. 근데 이제 가운데 우베는 정말이지 옛날에 운동장 같았는데 지금은 이제 쬐깐해졌어요. 예전 사진하고 비교를 한번 해드릴 테니까 한번 봐보세요. 저 예전 사진하고 지금 사진을 보면은 확연히 다른 모습을 볼 수 있을 거예요. 아마 혹시라도 탈모약을 생각 중인 분들이 계시다면 한번 속눈샘 치고 해보세요. 하여튼간 막소주가 자신 있게 권합니다. 올백 75. 네, 감사합니다. 수고하셨어요. 예, 감사합니다. 수염 많이 났죠? 네. 눈썹도 많이 났어요. 까매지고. 까매졌어요. 까매지고. 그쵸? 멋있어졌어요. 예, 감사합니다.